ఎవ్రీవన్, మీరు ఆల్రెడీ నా హోమ్ టూర్ అయితే చూసారండి. సో నేను మీకు ఇవాళ 1 BHK బ్యాచిలర్ కిచెన్ టూర్, అంటే నేను నా కిచెన్ని ఎలా ఆర్గనైజ్ చేసుకున్నాను అని జస్ట్ మీకు చూపెట్టాలి అని ఈ వీడియో అయితే స్టార్ట్ చేస్తున్నాను. సో మీరు ఇక్కడ చూడొచ్చు, మీరు ఆల్రెడీ చూసారు నా హోమ్ టూర్ వీడియోలో. ఇది వచ్చి నా కిచెన్ ఎంట్రన్స్ అన్నమాట. సో వైల్ ఎంటరింగ్ ఇన్ టు ద కిచెన్ నేను రైట్ సైడ్ ఒక ఫ్రిడ్జ్ అనేది ప్లేస్ చేశానండి. ఇక్కడ మీకు లాస్ట్లో చూపెడతాను. సో వైల్ ఎంటరింగ్ ఇన్ టు ద కిచెన్ ఇక్కడ ఫ్రిడ్జ్ ప్లేస్ చేశాను. తర్వాత లెఫ్ట్ సైడ్ అనేది నేను ఒక వాషింగ్ మిషన్ అనేది ప్లేస్ చేసుకున్నాను. ఇక్కడ మీరు చూడొచ్చు. అండ్ ఇక్కడైతే ఒక ప్లాంట్ పెట్టాను, బట్ అది చచ్చిపోయింది. మీరు చూడొచ్చు. ఇక్కడ జస్ట్ నేనైతే చాలా థింగ్స్ అయితే నేనేం యూజ్ చేయట్లేదండి. జస్ట్ నెసెసరీ థింగ్స్తోనే నేను నా కిచెన్ అనేది ఆర్గనైజ్ చేసుకున్నాను. సో ఇక్కడ ఒక మిక్సర్ పెట్టాను. మిక్సర్ నాకు యూస్ అవుతుంది అన్న రీజన్తో యూస్ అవుతుంది. సో అందుకే నేను ఇక్కడ మిక్సర్ ప్లేస్ చేసుకున్నాను. తర్వాత ఇక్కడ ఒక గ్యాస్ పెట్టాను, లైక్ ఐ హ్యావ్ టు కుక్ అండ్ ఈట్ కాబట్టి. అండ్ ఇక్కడ మీరు చూసారంటే రైట్ సైడు నాకు అంటే వెంటనే ఏదైతే కావాలో థింగ్స్ అంటే వెతుకునే పని లేకుండా, ఐ డోంట్ వాంట్ టు సర్చ్ ఫర్ ఎనీథింగ్ అన్నమాట. సో వెతుకునే పని లేకుండా ఇట్స్ లైక్ ఆయిల్ అవ్వచ్చు, లేకపోతే ఇక్కడ చూసారంటే నేను ఒక జస్ట్ స్మాల్ స్టాండ్ టైప్ తీసుకొని అందులో స్పూన్స్ ప్లేస్ చేశాను. తర్వాత వచ్చి నైఫ్, తర్వాత నా కటింగ్ బోర్డ్ అక్కడ ఉంటుంది. తర్వాత ఇక్కడ వచ్చి లైటరు, లైక్ నాకు ఏదైతే కావాలో, నాకు ఎవ్రీడే గ్రీన్ టీ తాగే అలవాటు ఉంది కాబట్టి నేను ఇక్కడ హనీ హ్యాండీగా పెట్టుకున్నాను. అండ్ ఇక్కడ మీరు చూడొచ్చు లైక్ డ్రై ఫ్రూట్స్, నాకు ఏదైనా థింగ్స్ ఏమేమి థింగ్స్ నాకు కావాలో ఆ థింగ్స్ అన్నీ నేను ఇక్కడ అయితే ప్లేస్ చేసుకున్నాను. అండ్ మీరు ఇక్కడ చూడొచ్చు వెంటిలేషన్ కోసం ఒక విండో అనేది ప్రొవైడ్ చేశారు ఇక్కడ. సో నేను లెఫ్ట్ సైడ్ అండ్ రైట్ సైడ్ నేనేం చేశానంటే నాకు నచ్చినట్లు నేను మనీ ప్లాంట్స్ తోటి జస్ట్ సింపుల్ డెకర్ అనేది నేను చేసుకున్నానండి. అండ్ ఈ ప్లేట్స్ నేను డెకర్ కోసం ఏం బయట పెట్టలేదు. ఈ ప్లేట్స్ వచ్చి నేను లోపల పెడుతుంటే పగిలిపోతున్నాయి, అనవసరంగా వాటిని విరగొట్టడం ఎందుకన్న రీజన్ తోటి నేనైతే ఇక్కడ పెట్టాను, అంతేనండి. అండ్ తర్వాత ఇక్కడ చూసారంటే ఇది షింక్, ఇది అందరికీ తెలిసిందే. సో తర్వాత అక్కడ షింక్ లైక్ షింక్కి మనం లైక్ డిష్ వాష్కి యూస్ అయ్యే థింగ్స్ ఏమేమైతే ఉంటుందో లైక్ హ్యాండ్ వాష్ అవ్వచ్చు, వాట్ ఎవర్ ఏమైతే కావాలో అవన్నీ నేను అయితే ఇక్కడైతే ప్లేస్ చేశాను, అంతేనండి. సో అగైన్ ఇక్కడ చూసారంటే మీరు నా ర్యాక్స్లో ఏమేమి ఉన్నాయని చెప్పి జస్ట్ నేను ఒక్కదాన్నే ప్రజెంట్ అయితే స్టే చేస్తున్నాను కాబట్టి నాకు ఏమేమి థింగ్స్ కావాలో అవన్నీ నేను ఇక్కడ ప్లేస్ చేసుకున్నానండి. సో యా, ఇక్కడంతా లైక్ కుకింగ్ థింగ్స్ ఆల్ ఇక్కడ చూసారంటే మొత్తం ప్లేట్స్ అవి ప్లేస్ చేశాను. అండ్ ఇక్కడ వచ్చి రిమైనింగ్ థింగ్స్ అనమాట, అంటే నేను రీఫిల్ చేసుకునే థింగ్స్ అన్నీ నేను ఇందులో అయితే ప్లేస్ చేసుకున్నాను. ఐఎమ్ నాట్ ఓపెనింగ్ దిస్ 2 కబోర్డ్స్ బికాజ్ చాలా మెస్సీగా ఉంది ప్రజెంట్ అయితే. అండ్ ఇది జస్ట్ సిలిండర్ ఉంటుంది అంతేనండి, ఇక్కడ ఏముండదు. అండ్ ఇది సింక్ పాయింట్ ఎనీవే వీ డోంట్ యూస్ దట్ మచ్ కాబట్టి. అండ్ ఇక్కడ మీరు చూసారంటే నాకు కావాల్సింది అంటే డైలీ నేను కుక్ చేసుకునే థింగ్స్ని నేను ఇక్కడ ప్లేస్ చేసుకున్నాను. యాక్చువల్లీ ప్లాస్టిక్ అనేది యూజ్ చేయకూడదని చెప్తారు, బట్ నేను ప్లాస్టిక్ యూజ్ చేయడానికి మెయిన్ రీజన్ ఏంటి అంటే ఇప్పుడు నా కిచెన్లోకి మమ్మీ కానీ లేకపోతే ఫ్రెండ్స్ కానీ ఎవరైనా వచ్చారనుకోండి, ఎవ్రీ టైమ్ ఐ డోంట్ వాంట్ them to call me and ask like where is this, where is that అని చెప్పి. సో ఇలా పెట్టామంటే ఏంటంటే వాళ్ళు ఈజీగా తీసుకొని చేయగలరు అన్న ఒక రీజన్ తోటి నేను ప్లాస్టిక్ అనేది ఇక్కడ ప్రిఫర్ చేశాను, అంతేనండి. మీరు అనుకోవచ్చు స్టిక్కర్స్ ప్లేస్ చేసుకోవచ్చు కదా అని చెప్పి, బట్ ఐ డోంట్ హ్యావ్ దట్ మచ్ పేషెన్స్ అండి. అందుకే నేనైతే ఇక్కడ ప్లాస్టిక్ కంటైనర్సే ప్రిఫర్ చేశాను. నాకు కావాల్సిన థింగ్స్ అన్నీ నేను ఇక్కడ ప్లేస్ చేశాను. ఐ థింక్ యూ కెన్ ఏబుల్ టు సీ ఇట్ అవుట్. ఇక్కడైతే నాకు వాటర్ కోసం నేను ఇక్కడైతే ఒక స్టూల్ పెట్టి అందులో వాటర్ అయితే ప్లేస్ చేశాను. ఇక్కడ ఏంటంటే జస్ట్ కుక్కర్స్ ఉంటాయి అంతేనండి, నథింగ్ ఎల్స్. ఇది మీకు ఆల్రెడీ చూపెట్టాను, ఇది అందరి ఇళ్ళలో ఉన్నదే, జస్ట్ వాషింగ్ మిషన్ అన్నమాట, అంతేనండి. కమింగ్ బ్యాక్ టు లైక్ ఫ్రిడ్జ్, ఇక్కడ మీరు ఫ్రిడ్జ్ పైన చూడొచ్చు అంత చాక్లెట్స్, బిస్కెట్స్, అన్ని చాక్లెట్సే ఉంటాయి మీరు చూసారంటే, బికాజ్ ఐ లవ్ చాక్లెట్స్. సో దానివల్ల మీరు ఎక్కడ చూసినా మీకు చాక్లెట్స్ అయితే కనిపిస్తాయి. సో ఇక్కడ అన్నీ నేను చాక్లెట్సే పెట్టుకున్నాను, చాక్లెట్స్ బిస్కెట్స్తో.
అక్కడైతే కాన్ఫ్లెక్స్ అయితే పెట్టాను. అండ్ దీస్ ఆర్ ద లైక్ క్లిప్స్ పెట్టుకున్నాను ఇక్కడ, అంతేనండి. ఇప్పుడైతే నేను ఫ్రిడ్జ్ అయితే ఓపెన్ చేస్తున్నాను. నా ఫ్రిడ్జ్లో ఏముందో జస్ట్, నా ఫ్రిడ్జ్లో అయితే ఏం ఉండదు, జస్ట్ మీకు చూపెడుతున్నాను అంతే. సో ఫ్రిడ్జ్ ఓపెన్ చేసిన వెంటనే ఇక్కడ మీరు చూసారంటే నేను ఫస్ట్ 2 ర్యాక్స్లో నా ఫ్రిడ్జ్లో నేనైతే జస్ట్ చాక్లెట్స్తోనే ఫిల్ చేశానండి, బికాజ్ ఐ లవ్ చాక్లెట్స్. సో ఇక్కడ మీరు చూడొచ్చు ఆల్ టైప్స్ ఆఫ్ చాక్లెట్స్ అనేది నేను ఇక్కడ పెట్టుకున్నాను. అండ్ ఇక్కడ యాజ్ యూ ఆల్ నో అందరి ఫ్రిడ్జ్లో ఉన్నదే, లైక్ ఇక్కడైతే గ్లూకోజ్, దోస్ థింగ్స్ లైక్ జింజర్ గార్లిక్ పేస్ట్, వాట్ ఎవర్ ఐ వాంట్ అన్నమాట. నాకు కావాల్సింది నేను పెట్టుకున్నాను. లైక్ మీ ఫ్రిడ్జ్లో ఏం లేదు ఏంటి అని మాత్రం అడగండి. నేను యూస్ చేసుకునే థింగ్స్ మాత్రమే నేను ఇక్కడ పెట్టుకున్నాను. అన్నెసెసరీ థింగ్స్ అయితే నాకు అవసరం లేదు కాబట్టి. సో నేను ఇక్కడైతే లైక్ గీ నాకు కావాల్సినవి నేను ఇక్కడ సర్దుకున్నానండి నీట్గా. ఇక్కడ చూడొచ్చు మీరు అగైన్ చాక్లెట్స్, లైక్ మొత్తం చాక్లెట్సే ఉంటాయి క్లియర్గా చూసారంటే. అండ్ ఇక్కడ చూసారంటే ఇందులో అయితే మొత్తం ఫుల్ వెజిటేబుల్స్ ఉంటాయండి. అంటే అన్ని వెజిటేబుల్స్ ఉంటాయని ఎక్స్పెక్ట్ చేయకండి. నేను లైక్ ఇష్టంగా తినే వెజిటేబుల్స్ ఏమైతే ఉంటుందో అది మాత్రమే ఇక్కడ ఉంటాయి. ఇక్కడ మీరు చూడొచ్చు జస్ట్ ఫ్రూట్స్ అనేది నేను ఇక్కడ ప్లేస్ చేశాను. అగైన్ మీరు ఇక్కడ చూడొచ్చు అగైన్ చాక్లెట్స్. అండ్ ఇక్కడ ఏంటంటే జస్ట్ కోరియాండర్ ఉంటుందండి, జస్ట్ ఇది కోరియాండర్. ఇందులో వచ్చి నేను చిల్లీ అనేది ప్లేస్ చేశాను. ఇక్కడ మీరు చూసారంటే ఇక్కడ కర్రీ లీవ్స్ అనేవి ఉంటాయి. అండ్ దిస్ ఈజ్ ఫ్లవర్స్. అండ్ ఇవైతే పికెల్స్ అండి, నాకు కావాల్సిన పికెల్స్ అనేవి జస్ట్ ఇక్కడ ప్లేస్ చేసుకున్నాను నేను. అండ్ ఇక్కడ చూసారనుకోండి అగైన్ మిల్క్ అనేది, నేను మిల్క్ ఎక్కువ యూస్ చేయను, అందువల్ల జస్ట్ ఎప్పుడైనా ఎమర్జెన్సీ కోసం కావాలి అన్న రీజన్తో నేనైతే ఇక్కడ మిల్క్ అనేది పెట్టాను. తర్వాత ఇక్కడ ఫ్రీజర్లో అయితే మీకు ఆల్రెడీ కనిపిస్తుంది ఇక్కడ ఐస్ క్రీమ్ పెట్టానండి అంతే, మీరు చూడొచ్చు. సో ఇక్కడైతే ఐస్ క్రీమ్ ఉంటుంది ఫ్రీజర్లో. ఫ్రీజర్ ఎందుకు ఓపెన్ చేయట్లేదు అన్న డౌట్ మీకు అగైన్ రావచ్చు, సో ఓపెన్ చేస్తున్నాను. సో ఐస్ క్రీమ్ అంతేనండి. దిస్ ఈజ్ మై ఫ్రిడ్జ్ టూర్. సో నేను ఈ వీడియోలో అయితే నా కిచెన్ టూర్ అలాంగ్ విత్ మై ఫ్రిడ్జ్ టూర్ అయితే కవర్ చేయగలిగాను ప్రజెంట్. సో మీరు కామెంట్స్లో నేను నా కిచెన్ని ఎలా ఆర్గనైజ్ చేసుకున్నాను, ఇంకా నీట్గా ఆర్గనైజ్ చేసుకునే ప్రాసెస్ ఏదైనా ఉందా, అంటే ఇంకా నీట్గా ఎలా ఆర్గనైజ్ చేసుకోవచ్చు అని చెప్పి సజెషన్స్ ఇవ్వాలి అనుకుంటే జస్ట్ కామెంట్ మీ ఇన్ ద కమెంట్ సెషన్స్ అండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. See you in the next video. Take care. Bye bye.